145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งท้าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับเนาะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29,000 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย อุ้ย ใหญ่ครับ เบิ่งเวียดนี่เท่าไหร่พี่น้อง อยากได้ 52 โอ้ เขาซื้อแล้ว ตัวแสบ ตัวแสบ ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนใบ เอาใบเดียวเถอะ สี่เท่าไหร่น่ะ รหัสก็ใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขาดหลายกว่าเก่า โอ้ มันคิดเป็นกิโลบ่ บ่ โอ้ มันเหมาโต ใส่สิไปเขาข้อไหนจะไปของพุ่น 47 ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกนิดหน่อยนะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว 140 แต่กระดูกนิดหน่อยนะครับ เนื้อแน่นๆ เมื่อกี้นะครับ ในราคา 25,500 นะ อยู่กลางตลาดนะครับนะ บรรยากาศซื้อขาย มื้อนี้เป็นวัน โอ้ย สองตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 กว่า โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน มันก็ 22,000 กันไว้ มัน โอ้ แต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเลย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย มันแม่ มันแม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปเลยมั้งนี่ สอง สามบัก สี่บักเลย สอง สาม สี่ 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปเลย ตัวละ 23,000 เนี่ย จอยๆ ของโค้งเขาเอาไปขุน ขุน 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 นี่ เบิ่งท้ายให้แหน่ โอ้ นี่ สองตัว ตัวนี้ 150 อยู่พี่น้อง เอาประมาณนี้ครับพี่น้อง มาแล้วพูดดังแล้วไปขาย ขาย ขาย ไม่เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ เท่าไหร่ 12,000 นะ 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ ทั้งหมดตัวนี้ 160 บวก อยู่ประมาณ 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆ ครับ 42 เอา เดี๋ยวไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา แต่กระดูกใหญ่เนี่ย 42,000 เอาน้ำมัน 142 อ๋อ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้ปกติมันขวม ตัวผู้ 20,000 กว่าอยู่แล้ว ขวมแม่นบ่ไอ้ดำ โอ้ย จะความหน่อยความหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยั่งดอกงัว อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ เวียดนามให้ 45,000 ได้บ่ได้เบิ่งฟัน 155 พุ่นน่ะ นี่ เมืองไทยนะครับ ได้ 45 โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ บ่ได้เบิ่งแก้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆ ก่อน เบิ่งลำตัวคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ เบิ่งอีกตัวหนึ่งนะครับ อยากได้ 55,000 150 150 ถึง 155 พุ้นแล้วครับ โอ้ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย 4 ครับ รัก 4 จะเอา 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ เออ แม่น มันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ เอาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนาสูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำเลย หาเบิ่งหนาแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆ แล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้